17，苦。苦瓜食起來當苦。18，紅，紅色。19，假。這係假藥，會食壞人。20，金色。一領金色个裌仔。21，簡單。這正經無恁簡單，你做得教𠊎無？22，高。舊年還細細隻，佢今年高加已多。23，鹹。豆油當鹹。24，閒。歸日閒閒在屋下，毋知愛做麼个。25， 後生。𠊎个校長還當後生，七後生八後生。 26， 香。炕肉个味緒當香。 27，好。佢在學校表現當好。 好食，好聽，好搞。 28， 意思。這係麼个意思？這篇文章當有意思。 29，贏。佢贏咧，你輸咧。你恁衝，麼人揹得贏。30， 圓。圓桌。 31，尖。 刀仔尖尖，你愛徛好。